చూపిస్తున్న మోడల్ వచ్చేసి అల్ట్రా గ్రైండ్ ప్లస్ గోల్డ్ 2 లీటర్ కెపాసిటీ. ఇది వచ్చేసి మనకి ఎప్పుడైనా అల్ట్రాలో ది బెస్ట్ గ్రైండర్స్ వస్తాయి. అండ్ ఇది వచ్చేసి 2 లీటర్ కెపాసిటీ. అండ్ లోపల చూసుకుంటే మనకి ఇక్కడ ఓపెన్ అవ్వడానికి ప్రెస్సింగ్ బటన్ వచ్చింది. అండ్ వైపర్ అయితే మనకి వైట్ ఒరిజినల్ ప్లాస్టిక్ ఉంది. అండ్ ఇక్కడ ఒక నూబ్ వచ్చింది ఈ ప్రెస్సింగ్ కోసం. లోపల 2 కొనికల్ స్టోన్స్ ఉన్నాయి. అండ్ 304 స్టీల్ బాడీ వస్తుంది, స్టెయిన్లెస్ స్టీల్ బాడీ. మిక్సింగ్ కూడా బాగుంది. లోపల రఫింగ్ స్మూత్ ఉంది. ఇది కింద మాత్రం స్మూత్ అవ్వడం చాలా టైం పడుతుంది. మనం బయట కొంటా ఉంటే చాలా టైం, కొన్ని డేస్కే ఏమవుతుందంటే స్మూత్ అయిపోయి పిండి ఎక్కువ టైం తీసుకుంటూ ఉంటుంది. దీంట్లో అట్లా ఏమి ఉండదు. మీరు ఈ నూబ్ని కరెక్ట్గా పెట్టేసుకొని క్లోజ్ చేసుకోవచ్చు. ఇట్లా క్లోజ్ చేసేసుకోవచ్చు. అండ్ దీనికి లిడ్ వచ్చేసి ఇలా ఉంటుంది. ఈ లిడ్ పెట్టేసుకోవచ్చు. బెల్ట్ సిస్టమ్తో రన్ అవుతుంది. గ్రాండ్ ప్లస్ గోల్డ్ మోడల్. అండ్ 150 వోల్ట్స్ మోటార్ ఉంటుంది. 1 ఇయర్ కంప్లీట్ వారంటీ వస్తుంది. ఇది మొత్తం కంప్లీట్ మాన్యువలే. మనమే బటన్ ఆన్ చేసుకోవాలి. పిండి అయిపోయిన తర్వాత మళ్ళీ ఆఫ్ చేసుకోవాలి. అండ్ మీకు ఆటోమేటిక్ టైమర్ మోడల్స్ వచ్చేసి దీంట్లో పర్ఫెక్ట్ ప్లస్ అని చెప్పేసి ఉంటుంది ఆ మోడల్. అది బెస్ట్ ఉంటుంది. అది కూడా తీసుకోవచ్చు. ఎక్కువ మాన్యువల్ యూజ్ చేయడం బెటర్. ఎందుకంటే ఆటోమేటిక్లో ఏంటంటే చిప్ ఉంటుంది. కొన్ని డేస్కి పోయిందనుకోండి మళ్ళీ ప్రాబ్లం అవుతుంది. మాన్యువల్ అయితే అట్లా ఏమి ఉండదు. వాటర్ పడినా ఏం కాదు. బటన్ ఉంటుంది కాబట్టి ఏం ఇష్యూ ఉండదు. కొందరు యూజ్ చేస్తారు. మనకి రిక్వైర్మెంట్ ఉంటే తీసుకోవచ్చు, లేకపోతే అవసరం లేదు. గ్రైండర్లో అయితే ఎప్పుడైనా మనకి అల్ట్రా బెస్ట్ ఉంటుంది. అండ్ బెల్ట్ సిస్టమ్తో రన్ అవుతుంది. ఇది 150 వోల్ట్స్ మోటారు. లుక్ కూడా వైట్ అండ్ పర్పుల్ మస్తు ఉంటుంది. లేడీస్ అట్రాక్ట్ అవుతారు ఈ మోడల్స్కి. స్టెయిన్లెస్ స్టీల్ కూడా మనకి ఇది బౌల్ తిరిగేటప్పుడు కూడా చాలా స్మూత్గా తిరుగుతుంది, హెవీ సౌండ్ రాకుండా. దీనిలో అన్ని టైప్స్ మనం రైస్ వేసుకోవచ్చు, రైస్ కూడా చేసుకోవచ్చు, నానబెట్టిన రైస్ చేసుకోవచ్చు, మినపప్పు, చట్నీస్, హాట్ చట్నీస్, గట్టి చట్నీలు, ఇట్లాంటివి అన్నీ చేసుకోవచ్చు. బెస్ట్ ఉంటుంది. నా సైడ్ నుంచి గ్రైండర్ సజెస్ట్ చేయాలంటే గ్రైండ్ ప్లస్ గోల్డ్లో అందులో అల్ట్రా ఇది బెస్ట్ మోడల్ ఎప్పటికైనా. అండ్ వేరే వాటిలలో ఇంకా వేరే వేరే ఉంటాయి. అండ్ వెళ్తా అనుకుంటే పర్ఫెక్ట్ ప్లేస్కి కూడా వెళ్ళొచ్చు. పర్ఫెక్ట్ ప్లేస్ ఏంటంటే జస్ట్ మీకు టైమర్ ఆప్షన్ వస్తుంది, ఆటోమేటిక్ రన్ అవుతుంది. బెస్ట్ ఉంటుంది. చూడండి కంప్లీట్గా ఈ టైప్లో వస్తుంది.